హరే కృష్ణ. కృష్ణ ప్రణామాలు ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. ఓకే మాతాజీ, మీరు స్క్రీన్ షేర్ ఎవరైనా రెడీగా ఉంచుకోండి మాతాజీ. ఓకే ప్రభుజీ, హరే కృష్ణ. తీసి పెట్టుకోండి. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయంలోనే 38 మరియు 39వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైన శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా చూద్దాము. హరే కృష్ణ. అందులో 38వ శ్లోకము. ప్లీజ్ రిపీట్. ఇత్యుత్థాన పద పుత్రో ఇత్యుత్థాన పద పుత్రో ఇత్యుత్థాన పద పుత్రో
ధ్రువ కృష్ణ పరాయణ ధ్రువ కృష్ణ పరాయణ ధ్రువ కృష్ణ పరాయణ ఆభూత్రయానాం లోకానాం ఆభూత్రయానాం లోకానాం ఆభూత్రయానాం లోకానాం చూడామణిరివామలః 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 ఇత్యుత్థానపదపుత్రో ధ్రువకృష్ణ పరాయణః ఇత్యుత్థానపదపుత్రో ధ్రువకృష్ణ పరాయణః ఆభూత్రయాణాం లోకానాం చూడామణిరివామలః ఆభూత్రయాణాం లోకానాం చూడామణిరివామలః ఇత్యుత్థానపదపుత్రో ధ్రువకృష్ణ పరాయణః అభూత్రయాణాం లోకానాం చూడామణిరివామలః నరసింహదాస ప్రభు వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇత్యుత్థాన పద పుత్రో ధ్రువ కృష్ణ పరాయణ శ్రీ అభూత్రాయణం లోకానాం చూడామణిరివామల. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. ఇత్యుత్థాన పదం పుత్రో ధ్రువం కృష్ణ పారాయణః అభూత్రాయానాం లోకానాం చూడామణి రివామలః. ధన్యవాదాలు ప్రభు. భక్తవత్సల మురారిదాసు ప్రభు బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇత్యుత్థానపద పుత్రో ధ్రువ కృష్ణ పరాయణః ఆభూత్రయానం లోకానాం చూడామణిరివామలః. హరే కృష్ణ. హరే కృష్ణ ప్రభుదే. ఇత్యుత్థాన పద పుత్రో ధ్రువం కృష్ణ పరాయణః ఆభూత్యానాం లోకానాం చూడామణి రివామలః. ధన్యవాదం ప్రభుదే. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. ఇతి ఆ ప్రకారము, ఉత్థానపదః ఉత్థానపాద మహారాజు యొక్క పుత్రః తనయుడు ధ్రువః భక్త ధ్రువుడు కృష్ణపరాయణః కృష్ణపరాయణుడు అభూత్ అయను త్రయాణాం
మూడు లోకానాం లోకములకు చూడామణి చూడామణి ఇవ వలే అమలః పరిశుద్ధమైన హరే కృష్ణ భావము కృష్ణ పరాయణుడగు ధ్రువుడు ఆ ప్రకారము ముల్లోకములకు చూడామణి అయి స్థానమును పొందెను. భాష్యం కృష్ణ భక్తి భావనకు సరి అయిన సంస్కృత పదము ఇచ్చట పేర్కొనబడినది. అదే కృష్ణ పరాయణ అనునది. పరాయణ అనగా పురోగమించుట అని భావము. కృష్ణుడనడి లక్ష్యము వైపునకు పురోగమించు వాడెవడైనను కృష్ణ పరాయణుడనియే పిలువబడును. విశ్వమునందలి ముల్లోకముల అత్యున్నత స్థానమునకు ప్రతి కృష్ణ భక్తుడు చేరగలడని ధ్రువ మహారాజు వృత్తాంతము సూచించుచున్నది. అత్యాశ కలిగిన లౌకికుని ఊహకు కూడా అందనట్టి పరమోత్కృష్టమగు స్థానమును కృష్ణ భక్తి పరాయణుడు పొందగలడు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 39వ శ్లోకము. హరే కృష్ణ. గంభీర వేగో నిమిషం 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 జ్యోతిషాం చక్రమాహితం జ్యోతిషాం చక్రమాహితం జ్యోతిషాం చక్రమాహితం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్యా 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 మేడ్యామివ గవాం గణః మేడ్యామివ మేడ్యామివ గవాం గణః మేడ్యామివ మేడ్యామివ గవాం గణః మేడ్యామివ గవాం గంభీర వేగో నిమిషం జ్యోతిషాం చక్రమాహితం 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 యస్మిన్ భ్రమతి కౌరవ్య మేడ్యామివ గవాం గణః యస్మిన్ భ్రమతి కౌరవ్యా యస్మిన్ భ్రమతి కౌరవ్య మేడ్యామివ గవాం గణః
గంభీర వేగో నిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్య మేధ్యామివ గవాం గణః. గంభీరవేగో నిమిషం జ్యోతిషాం చక్రమాహితం తస్మిన్ భ్రమతి కౌరవ్య వేద్యామివ గణః. హరే కృష్ణ. రాధికా ప్రవీణ్ మాతాజీ, చాముండేశ్వరి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. గంభీరవేగో నిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్యా మేఢ్యామివ గవాం గణః. హరే కృష్ణ ప్రభు ప్రణామం. గంభీరవేగో నిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్యా మేధ్యామివ గవాం గణాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. బృందాకృష్ణ మాతాజీ, రాజమణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రామాంజని మాతాజీ. హరే కృష్ణ. దండవత్ ప్రభుజీ. గంభీరవేగో నిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్య మేఢ్యామివ గవాం గణః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. గంభీర వేగో నిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్య మేఢ్యామివ గవాం గణః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే గంభీర వేగో నిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్య మేఢ్యామివ గణాం గుణాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. గంభీర వేగః, గంభీర వేగః ప్రచండ వేగముతో, ప్రచండ వేగముతో, అనిమిషం అనిమిషం నిరంతరము, జ్యోతిషాం తేజోమయ గ్రహములు, చక్రం చక్రము, ఆహితం సంధింపబడి, యస్మిన్ చుట్టూ, దాని చుట్టూ, భ్రమతి తిరుగును, కౌరవ్య ఓ విదురా, మేడ్యాం మూల స్తంభము, ఇవ వలే, గవాం గణః ఎద్దుల గణము. మైత్రేయముని ఇట్లు పలికెను. కురు వంశీయుడవగు విదురా, ఎద్దులు మేది చుట్టూ కుడి పక్కగా ప్రదక్షిణము కావించినట్లుగా విశ్వాకాశమునందలి అన్నియును నిరంతరము ప్రచండ వేగముతో ధ్రువలోకమునకు ప్రదక్షిణలు కావించుచున్నవి. భాష్యం. విశ్వమునందలి ప్రతి గ్రహము అత్యంత వేగంతో ప్రయాణించును. సూర్యుడు ఒక సెకనుకు 16,000 మైళ్ళ వేగముతో ప్రయాణించునని శ్రీమద్ భాగవతము నుండి తెలియవచ్చుచున్నది. ఇక బ్రహ్మ సమితలోని యక్షురేష సవిత సకల గ్రహాణం అను శ్లోకము నుండి మనకు అవగతమగునది ఏమనగా, సూర్యుడు దేవదేవుడుగు
గోవిందుని ఒక నేత్రముగా భావింపబడి ఒక ప్రత్యేకమగు కక్షలో నిరంతరము తిరుగుచుండును. అదేవిధంగా ఇతర గ్రహములన్నీయును తమ ప్రత్యేక కక్షలను కలిగియున్నవి. కానీ అవన్నీయు ధ్రువుడు వసించు ధ్రువలోకమునకు అంటే ముల్లోకములకు పర్వోత్కృష్టం స్థానము నకు ప్రదక్షిణలు కావించును. అనగా భక్తుని నిజమైన స్థితి ఎంత ఘనమైనదో మనకు కేవలము ఊహాగానము మాత్రమే చెయ్యగలము. ఇక దేవదేవుని మహోన్నతమగు స్థితి అన్నచో అది నిత్యముగా మనకు అచింత్యమైనది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ శ్లోకంలో మనకి ఆ ధ్రువుడు చేరుకున్నటువంటి స్థానము యొక్క మహోన్నత తత్వాన్ని తెలియచేస్తూ ఉన్నటువంటివి. సో ముఖ్యంగా మరి ధ్రువుడు చేరుకున్నటువంటి లోకము అంటే ఆ భగవంతుని యొక్క వైకుంఠధామాలకు ఎటువంటి వాడు చేరగలడో అనేటువంటి విషయాన్ని పూర్వపు శ్లోకంలో చెప్పబడినటువంటిది. సో ఎందుకంటే పూర్వపు శ్లోకము ఒక పరిపూర్ణమైనటువంటి వైష్ణవుడి యొక్క స్థితిని అంటే ఒక వైష్ణవుడు పరిపూర్ణమైనటువంటి వైష్ణవుడి యొక్క చిత్రాన్ని ఆయన్ని స్థితిని తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే నిజమైన భక్తుడు శాంతుడు అయి ఉంటాడు, సమదర్శి అయి ఉంటాడు, నిర్మలుడు అయి ఉంటాడు, దయామయుడు ఉంటాడు అనేటువంటిది పూర్వపు శ్లోకంలో చెప్పబడినటువంటి విషయం. మరి అటువంటి భక్తుడు భగవంతునికి అత్యున్నతమైనటువంటి అత్యంత ప్రియుడు అవుతాడు మరియు సులభంగా ఆయన శాశ్వతమైనటువంటి ధామానికి చేరుతాడు అనేటువంటిది మనకి చెప్పబడినటువంటిది. సో ఆ విధంగా ధ్రువుడు చేరుకున్నటువంటి ఆ ధ్రువ మహారాజు భక్త ధ్రువుడు చేరుకున్నటువంటి ఆ లోకాన్ని వర్ణిస్తూ ఉన్నటువంటి ముఖ్యంగా ఆ ధ్రువ మహారాజు యొక్క మహిమ అత్యంత అందంగా వర్ణించేటువంటి శ్లోకాలు ఈరోజు మనం చూస్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ మొదటగా చెప్తూ ఉన్నటువంటి ఈ శ్లోకాలలో 38వ శ్లోకంలో ఇత్యుత్థాన పదపుత్రో ధ్రువ కృష్ణ పరాయణః అభూత్ త్రయాణం లోకానాం చూడామణి రివామలః. సో చూడామణి ఇక్కడ అంటే ఒక
ఏమనాలి, కిరీటానికి ఉంచబడినటువంటి మణిలాగా చూడామణి, అత్యున్నతమైనటువంటి మణులలో అత్యున్నతమైనటువంటిది చూడామణి. అది భగవంతునికి వాడేటువంటి చూడామణి, కృష్ణ భగవానునికి వాడేటువంటి వాటి. సో కాబట్టి ఆయన మరి ఇక్కడ చెప్తున్నారు, కృష్ణ పరాయణుడు అగో ధ్రువుడు. ఎవరైనా ధ్రువుడు? ఉత్తానపాద మహారాజు యొక్క పుత్రుడైనటువంటి ఆ కృష్ణ పరాయణుడైనటువంటి ధ్రువుడు ఆ విధముగా, ఏ విధంగా అత్యున్నతమైనటువంటి భక్తుడు చేరుకోగలిగేటువంటి మరి భగవంతునికి, భక్తుడు భగవంతునికి అత్యంత ప్రియంగా ఉండేటువంటి స్థితి. ఆ విధంగా కృష్ణ పరాయణుడు అయినటువంటి, అంటే కృష్ణ భక్తి భావన యందు పురోగమించినటువంటి ధ్రువ మహారాజు ఆ ప్రకారంగా ముల్లోకములకు చూడామణి అయిన స్థానమును పొందెను. అంటే ఈ భౌతిక జగత్తుకు కంటే అత్యున్నతమైనటువంటి మరి స్థానాన్ని, అత్యున్నతమైనటువంటి స్థానాన్ని, అంటే కిరీట మణిలాగా చూడామని, అంటే కిరీట మణిలాగా ఆయన అత్యున్నతమైనటువంటి స్థితిని పొందాడు. ఎవరు? అమలహ, మరి అంటే నిర్మలుడు, కలంకరహితుడు అయినటువంటి, ఎటువంటి మరి మలినాలు కలంకాలు లేనటువంటి వాడు, నిర్మలుడు అయినటువంటి ఆ ధ్రువుడు. సో అందుకే ఇక్కడ ఈ శ్లోకంలో కృష్ణ పరాయణ అనేటువంటిది కృష్ణ భక్తి భావనకు సరి అయినటువంటి సంస్కృత పదము అంటూ శ్రీల ప్రభుపాదుల వారు దానిని కొనియాడినటువంటిది. ఎందుకంటే ఈ విశ్వమందలి ముల్లోకాలకు అత్యున్నతమైనటువంటి స్థానమును ప్రతి కృష్ణ భక్తుడు పొందగలడు అనేటువంటిది ఈ ధ్రువుడి యొక్క చరిత్ర ద్వారా మనకి తెలుస్తూ ఉంది. ఎవడైతే అభక్తుడుగా ఉండి లౌకిక విషయాలకు ఆసక్తుడై ఉంటాడో అటువంటి వాడు ఆ లోకాన్ని చేరుకోలేడు. అటువంటి వానికి ఇది ఊహకు కూడా అందనటువంటి పరమోత్కృష్టమైన స్థానము ఆ ధ్రువుడు పొందినటువంటిది, కృష్ణ భక్తి పరాయణులు పొందగలిగేటువంటి స్థానము అంటూ చెప్పబడుతుంది ఈ శ్లోకము. తదుపరి ఇంకా చెప్తూ ఉన్నారు, గంభీర వేగ అనిమిషం జ్యోతిషాం చక్రమాహితం యస్మిన్ భ్రమతి కౌరవ్య మేధ్యామివ గవాం గణః. సో ఇంకను ఆ మైత్రేయ ముని ఈ విధంగా కొనసాగించాడు విదురుడితో అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ ఏంటంటే, మరి గంభీర వేగ అంటే అత్యంత గంభీరమైనటువంటి వేగముతో తిరుగుతున్నా, ఇక్కడ అందుకే ప్రచండ వేగంతో అంటే అత్యంతగా ప్రచండ వేగము అంటే, సో అత్యంత గంభీరమైనటువంటి వేగంతో తిరుగుతూ ఉన్నటువంటి ఇక్కడ అత్యంత వేగంతో అనిమిషం నిరంతరము, ఎప్పుడూ ఆగకుండా, అనిమిషం అంటే ఒక క్షణం కూడా నిలిచిపోకుండా. నిమిషం అంటే మనం ఒక క్షణం అంటూ కదా, ఒక్క నిమిషం ఒక క్షణం అని అడుగుతాం కదా, అలా ఒక క్షణకాలం కూడా ఆగకుండా జ్యోతిషాం చక్రం. జ్యోతిషాం అంటే ఇక్కడ ఆ తేజోమయమైనటువంటి గ్రహాలు నక్షత్రాల యొక్క చక్రం, ఉంటాయి కదా చక్రాలు తిరుగుతూ ఉన్నటువంటి. ఆహితం యస్మిన్ భ్రమతి. సో ఇక్కడ ఆహితం సంధింపబడిన దాని చుట్టూ భ్రమతి తిరుగును, కౌరవ్య
ఓ విదురా మేడ్యాం ఇవ గమాం గణః. సో ఎద్దుల గణము మూల స్తంభము చుట్టూ తిరిగినట్లుగా, ఎద్దుల గణాన్ని ఒక స్తంభం చుట్టూ అవి దక్షిణంగా ఇలా ప్రదక్షిణం తిరుగుతూ ఉండేటువంటిది. సో ఆ మాదిరిగా ధ్రువుడు చేరినటువంటి అత్యున్నతమైనటువంటి ఆ ధ్రువలోకం చుట్టూ ఇంతకు ముందు కూడా చెప్పబడింది, గ్రహాలన్నీ కూడా ప్రదక్షిణం చేయగలిగేటువంటి ఆ వైకుంఠ లోకానికి ధ్రువుడు ప్రయాణమవుతూ ఉన్నాడు అని చెప్తున్నారు. ఇప్పుడు ఆయన అక్కడికి వెళ్ళాడు. వెళ్ళిన తదుపరి జరుగుతూ ఉన్నటువంటి చెప్తున్నారు, ఎద్దులు మేది చుట్టూ కుడిపక్కగా ప్రదక్షిణము కావించినట్లుగా విశ్వాకాశము నందలి లోకాలన్నీ కూడా నిరంతరము ప్రచండ వేగముతో ధ్రువలోకమునకు ప్రదక్షిణలు కావించుచున్నవి. సో అది కదా ఒక విశుద్ధ భక్తుడు పొందగలిగేటువంటి స్థితి. అంటే ఆ భగవంతుని యొక్క కృప ద్వారా. సో ఇక్కడ మైత్రేయుడు చెప్తూ ఉన్నారు, ఓ కురువంశీయుడా విదురా, ధ్రువలోకం లో స్థాపించబడినటువంటి ఈ జ్యోతి చక్రం, గ్రహాలు నక్షత్రాలు గంభీరమైనటువంటి వేగంతో నిరంతరము తిరుగుతూ ఉంటాయి దాని చుట్టూ అని చెప్తూ ఉన్నటువంటి. ఎందుకంటే ఆ ధ్రువలోకం స్థిరమైనటువంటి కేంద్రం, కేంద్ర బిందువుగా ఉండి అన్ని గ్రహాలు దాని చుట్టూ తిరుగుతూ ఉన్నట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే దీన్ని బట్టి ఇక్కడ ఏంటి, ఒక భక్తుడు చేరుకున్నటువంటి స్థితి ధ్రువమైనటువంటి స్థితి. సో స్థిరమైనటువంటి స్థితి. అదే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి, విశ్వమునందలి ప్రతి గ్రహము అత్యంత వేగంతో ప్రయాణించును. సూర్యుడు ఒక సెకనుకు 16,000 మైళ్ళ వేగంతో ప్రయాణించునని మనకి శ్రీమద్ భాగవతం నుండి లెక్క కట్టబడుతూ చెప్పబడుతూ ఉన్నటువంటి. అలాగే బ్రహ్మ సంహితలో యచక్షురేష సవిత సకల గ్రహాణం అను శ్లోకంలో మనకు తెలియచున్నది ఏంటంటే, ఆ సూర్యుడు అలా సెకనుకు 16,000 మైళ్ళ వేగంతో, నాట్ కిలోమీటర్స్, మైళ్ళ వేగంతో ప్రయాణించేటువంటి ఆ సూర్యుడు ఆ భగవంతుని యొక్క ఒక నేత్రంగా భావించి ఒక తన యొక్క స్థిర కక్షలో ఉండి, ఎలాగైతే ఒక స్తంభం చుట్టూ మూల స్తంభానికి చుట్టబడినట్టు అంటే ఉంచినటువంటి దాని చుట్టూ ఎద్దుల గణము ఇలా ఖచ్చితమైనటువంటి ఒక నిర్దిష్ట గమనంలో తిరుగుతూ ఉంటుందో అది కూడా కుడి ప్రదక్షిణ చేస్తూ ఉన్నాయని. సో ఈ గ్రహాలన్నీ కూడా సో నిరంతరము ఆ స్థిరమైనటువంటి ఆ వైకుంఠం విష్ణులోకం చుట్టూ తిరుగుతూ ఉన్నాయట ఈ గ్రహాలన్నీ కూడా. అందుకే ఇక్కడ గంభీర వేగం అంటే విశ్వచలనాన్ని ఇక్కడ మనకు తెలియచేస్తూ ఉన్నటువంటిది. ప్రచండ వేగంతో చేస్తూ ఉన్నారు. అంటే సృష్టి ఎప్పుడూ ఆగకుండా నిరంతరము జరుగుతూ ఉండేటువంటిది కాలచక్రం. గ్రహ గతి అని చెప్తుంటాం కదా, అదే జీవచక్రము అని చెప్తూ ఉంటుంటారు. ఇవన్నీ కూడా ఆ భగవంతుని యొక్క ఆధీనంలోనే మయాధ్యక్షేణ అంటూ భగవద్గీతలో చెప్పబడినట్లుగా ఆ భగవంతుని నిరంతరము ఆయన యొక్క ఆధీనంలో ఒక్క క్షణము కూడా ఆగకుండా, అందుకే అనిమిషం అని చెప్పబడినటువంటిది. విశ్వం నిరంతరము కూడా, ఇవన్నీ కూడా ఈ విశ్వాలు ఏవైతే ఉన్నాయో నిరంతరం కూడా చలనం. అలాగే భగవద్గీతలోనే శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఈ గ్రహాలన్నీ కూడా వాటి యొక్క స్థిర కక్షలలో నా యొక్క శక్తి పైన ఆధారపడేవి వాటి యొక్క స్థానాలలో నిలిచి ఉన్నాయి అని చెప్తున్నారు. సో అంటే ఇక్కడ మన జీవన విధానం కూడా నిరంతరము మనకి గుర్తు చేస్తూ ఉంది కాలచక్రము. మన జీవితం కూడా నిరంతర ప్రయాణం, ఆ సమయాన్ని వృధా చేసుకోకూడదు అనేటువంటిది. సో వృధా చేసుకోకూడదు అంటే ఏవేవో భౌతికమైనటువంటి ఆకర్షణలకు, ఇంద్రియ భోగ వాంఛల కోసమని కాదు. కృష్ణ భక్తి పరాయణులై కృష్ణ భక్తి భావన యందు పురోభివృద్ధి చెందుతూ
మరి కృష్ణుడి కేంద్రంగా కృష్ణ భక్తి భావనలో పురోభివృద్ధి చెందే విధంగా నిరంతరము మనము పయనిస్తూ ఉండాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ ఒక కేంద్రం చుట్టూ సమస్తము తిరుగుతున్నట్లు, అంటే ఆ భగవంతుడు స్థిరంగా ఉన్నటువంటి ఆధ్యాత్మిక లోకాల చుట్టూ ఇవన్నీ కూడా తిరుగుతూ ఉన్నాయి అనేటువంటిది ఇక్కడ, అంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి ఇవన్నీ కూడా మరి ఒక మీడియం ఇవ గవాం గణః అంటూ చెప్పారు కదా. సో మీడియం అంటే మూల, సెంట్రల్ పాయింట్, పిల్లర్. సో ఏంటి ఆ వైకుంఠ లోకం, విష్ణు లోకం సెంటర్, దాని చుట్టూ ఈ గ్రహాలన్నీ తిరుగుతున్నాయి. ఎలాగైతే ఒక మూల స్తంభం చుట్టూ ఎద్దుల గణం తిరుగుతూ ఉందో అదే మాదిరిగా ఈ ధ్రువలోకం చుట్టూ, అంటే ధ్రువుడు చేరుకున్నటువంటి ఈ లోకం చుట్టూ సాధారణమైనటువంటి గ్రహాలన్నీ కూడా, అంటే ధ్రువలోకం అనేది సాధారణమైనటువంటి గ్రహం కాదు, అది భగవంతుని యొక్క కృపతో లభించినటువంటి ప్రత్యేకమైనటువంటి స్థానము అనేటువంటిది ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటిది, మన ఆచార్యులు చెప్తూ ఉన్నటువంటిది. శ్రీల సనాతన గోస్వామి భావంలో ధ్రువలోకము ఒక సాధారణమైనటువంటి లోకం కాదు, అది భగవత్ కృపతో లభించిన ప్రత్యేక స్థానము. అలాగే రూపగోస్వాముల వారు అచంచల భక్తి ద్వారా మాత్రమే పొందగలిగేటువంటి లోకము ధ్రువలోకము, విశ్వాసానికి మరి కేంద్ర చిహ్నంగా నిలిచినటువంటిది ఆ ధ్రువలోకము అంటూ చెప్తూ ఉంటారు. సో ఇది మరి ధ్రువుడి యొక్క స్థితి, ఆయన చేరుకున్నటువంటి స్థితిని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో కనుక భగవంతుని కేంద్రంగా ఇక్కడ ఏంటంటే భగవంతుడు, ఆ విష్ణు భగవానుడు లోకం చుట్టూ ఇక్కడ చెప్పినటువంటి దానిలో ముఖ్యంగా ఆ భగవంతుని చుట్టూ ఇవన్నీ కూడా పరిభ్రమిస్తూ ఉన్నటువంటివి. ఆ మీడ్యాం అనేటువంటి మూల స్తంభమైనటువంటి ఆ కృష్ణ భగవానుడు, దేవదేవుడైనటువంటి కృష్ణ భగవానుని చుట్టే ఆ భగవంతుడే కేంద్రంగా ఈ శ్లోకం మనకి అత్యున్నతమైనటువంటి ఒక లోతైనటువంటి సత్యాన్ని, వాస్తవాన్ని తెలియచేస్తూ ఉన్నటువంటిది. సో ఏంటంటే ఆ విశ్వం మొత్తానికి కూడా కేంద్రం అయినటువంటి లోకానికి, అంటే ఆ భగవంతుని యొక్క లోకానికి ధ్రువుడు చేరుకున్నటువంటిది. అదే ఆధ్యాత్మిక కేంద్రము, భగవానుడు ఉండేటువంటి శ్రీకృష్ణుడి యొక్క స్థానం. మన జీవితంలో ఇవన్నీ మనకు చుట్టూ తిరుగుతూ ఉండేటువంటి మన కోరికలు ఇవన్నీ కూడా గ్రహాలుగాను, మనసు చలనంగాను చెప్పబడుతూ ఉండేటువంటిది. కానీ ఎప్పుడైతే మన మనసులో చంచల స్వభావం ఉన్నటువంటి మనసులో కృష్ణుడు వస్తాడో అప్పుడు అది స్థిరత్వాన్ని పొందుతుంది అని చెప్తారు. సో ఆ విధంగా ఆ నిరంతరము మారుతూ ఉండేటువంటి ఈ ప్రపంచము కంటే అత్యున్నతమైనటువంటి స్థానానికి ధ్రువుడు చేరుకున్నాడు అనేటువంటిది చెప్తున్నారు. ఇది ఇక్కడ ఇతర గ్రహాలన్నీ తమ ప్రత్యేక కక్షలను కలిగి ఉన్నవి, కానీ అవన్నీ ధ్రువుడు వసించేటువంటి ధ్రువలోకమునకు ప్రదక్షిణములు కావించును. అనగా భక్తుని నిజమైన స్థితి ఎంత ఘనమైనదో మనము అంటే మనం ఊహాగానము, కేవలం ఊహాగానములు మాత్రమే చేయగలము. ఇక దేవదేవుని యొక్క మహోన్నతమైనటువంటి స్థితి, అంటే తన భక్తుడికి ఇచ్చినటువంటి స్థితే ఆ విధంగా ఉన్నప్పుడు మరి భగవంతుని యొక్క స్థితి మరి మన ఊహలకు కూడా అందనటువంటిది అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఇక్కడ హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాదుకి ఛాయ. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలు. హరే కృష్ణ, జగద్గురు శ్రీల ప్రభుపాదుకి జై.